పునఃసమీక్షించాలి. రాష్ట్ర ప్రభుత్వాలు వెంటనే జీవో నంబర్ 3 పై పునఃసమీక్షించాలి. రాష్ట్ర ప్రభుత్వాలు వెంటనే జీవో నంబర్ 3ని వెంటనే సమీక్షించాలి. ఆదివాసులకు ఉమ్మడి ఆంధ్రప్రదేశ్ రాష్ట్ర ఆదివాసులకు ఉద్యోగ ఉపాధి రంగాలలో 100% రిజర్వేషన్లు కల్పిస్తూ ఆనాడు ఉన్నటువంటి ప్రభుత్వం జీవో నంబర్ 3 ద్వారా 100% రిజర్వేషన్ కల్పిస్తూ ఇక్కడ 5వ షెడ్యూల్ ప్రాంతాల్లో ఉన్నటువంటి ఆదివాసులకు స్థానికులకు 100% రిజర్వేషన్ను కల్పిస్తూ ఉద్యోగాలు కల్పించడం జరిగింది. కానీ గిరిజనేతరులు అయినటువంటి నాన్ ట్రైబల్స్ ఏజెన్సీ ప్రాంతంలో ఉన్నటువంటి గిరిజనేతరులు దీనిని వ్యతిరేకిస్తూ రాష్ట్ర హైకోర్టు కానీ సుప్రీంకోర్టులో దీని మీద జీవో నంబర్ 3ని కొట్టివేయాలని చెప్పేసి ఆనాడు పిటిషన్ వేసి 20 సంవత్సరాల తర్వాత దీని జడ్జిమెంట్ అనేది తీసుకురావడం జరిగింది. కానీ ఇక్కడ ఉన్నటువంటి స్థానిక ఆదివాసులను పూర్తిగా ఉపాధి ఉద్యోగాలు కాకుండా ఇతర డెవలప్మెంట్ యాక్టివిటీస్ల పైన కూడా ప్రభావం పడింది. కాబట్టి స్థానిక ఆదివాసులు అన్ని అర్హతలను కోల్పోతున్నారు. కాబట్టి ఈరోజు ఆదివాసులు తమ హక్కుల కోసం అని చెప్పేసి ఈరోజు రోడ్డు మీదకి వచ్చి తమ నిరసనలు తెలియజేస్తున్నారు. అంతేకాకుండా ఈ రాష్ట్ర ప్రభుత్వాలు జీవో నంబర్ 3 పైన సమీక్ష సమావేశాలు చేసి పునఃపరిశీలించాలని చెప్పేసి, అలాగే రెండు తెలుగు రాష్ట్ర ప్రభుత్వాలు రివ్యూ పిటిషన్ దాఖలు చేసి తాత్కాలికంగా స్టే ఆర్డర్ సుప్రీంకోర్టు నుంచి స్టే ఆర్డర్ తీసుకొచ్చి జీవో నంబర్ 3ని యాథావిధిగా కొనసాగించాలని చెప్పేసి ఈరోజు అన్ని సంఘాలు, ఆదివాసి సమాజం అంతా ముఖ్యముఖిగా ఈరోజు ప్రశ్నిస్తుంది. ఈరోజు వచ్చే 9న సంపూర్ణ ఉమ్మడి ఆంధ్రప్రదేశ్ తెలంగాణ రాష్ట్రాలు బంద్ పాటించాలని చెప్పేసి డేటు 9న నిర్ణయించడం జరిగిందో దానికి సంపూర్ణంగా అన్ని వర్గాల వారు మద్దతు ఇచ్చి బంద్ పాటించాలని చెప్పేసి ఈరోజు నేషనల్ జైస్ తెలంగాణది కూడా ఈరోజు సంపూర్ణంగా మద్దతు తెలియజేస్తున్నాం. అదే కాకుండా వచ్చే 9న వ్యాపార సముదాయాలు కానీ లేకపోతే మన రవాణా సౌకర్యానికి కూడా ఎలాంటి అడ్డంకాలు కల్పించకుండా మేము శాంతియుతంగా రాజ్యాంగబద్ధంగా మా యొక్క నిరసనను ఈ ప్రజాస్వామ్యంలో మేము మా గొంతును ప్రభుత్వాలకు వినబోసుకుంటున్నాం. అన్ని వర్గాల వారు కూడా దీనికి సంపూర్ణంగా మద్దతు తెలిపి ఈ బంద్ని విజయవంతం చేయాలని చెప్పేసి దీనికి సంపూర్ణంగా మద్దతు ఇవ్వడం జరుగుతుంది. జై ఆదివాసి, జై ఆదివాసి, ఐక్యత, ఆదివాసి ఐక్యత.